อ้ เลียดอยู่ข้างวะ เสื่องปลาไว้ในขา โอ้ย เว้งวะ ปลาค่อ ปลาเละเลย เงาเลย ตาย ตายแม่นเนอะ ตัวที่สาม แม่ จนตาเหลืองอะ ครับไป ตามันทั้งเหลือง ตัวที่สาม มักแฮงอันแหลมตัวนี้ สวยงามมาก แต่ว่า จุดนั้นมุดยังบ่ได้แล้วก็ นี่นะ ออด ออด มาเก็บน้ำกระดูกไว้ ยังมุดยังสองคนนะ มุดอยู่ บรรยากาศ ฟ้าบดๆ ครึมๆ หน่อยนึง เอาละทุกคน ปลาโด ปลาโด ตัวที่สี่ จะปลาโดจะปลาก้า มันก็หลายแม่นบ่ โอ้ย ก็เลยยิงตัวเดียวนี่มันมีอยู่แล้วอะ เข้าพี่บ่ได้ติ เข้าพี่ตึบบ่ แน่นอน แน่นอน ที่ประกอบทุกแม่ ไปส่องมึงก่อนทุกคน เฮ้ย จะงาม โอ้ย จะได้ออกเลย จะได้ออก มึงดูกี้ ขาดออกเลย เออ เห็นบ่ทุกคน เอากุ้งเริ่มตกลงให้แล้วนะ มันขาวๆ นี่ลอยไปเอาแล้วเนาะ ใหญ่เติบเนาะ เกือบบ่ถืกกว่าหั่น โอเคป่ะ โอ้ย ไอ้สิจับอยู่อัน หยิกเลย เออ อย่าส่งไป โอ้ย พ่อกิน เอาทุกคนเอาขึ้นมาแล้ว เบิ่งดูเฮ้ย ใหญ่บ่ ส่ำเก่าเนาะ ใหญ่กว่าเก่าหน่อยนึงว่ะ นั่นแหละ นั่นแหละ มึงไง มึงดู เดี๋ยวมึงจับแล้วนะ เอาฟ้า ไม่น่าเขาจับมาสิอ่ะ มาให้เอาตังค์เลยไหมกุ้ง อื้อหือ สวยขนาด มาให้เอาตังค์เลยไหม คนตัวที่ห้า ได้ห้าโตแล้ว แม่นบ่ฮะ แม่นตามเขาว่านะ ห้า เอ้ย คือห้านะ เออ มึงนับแต่ปลาโดเหรอ เออ เออ นับปลาโดให้ ซ้ำสิกินแล้วนะนี่นะ เออ คนเสือแห่งเกียมทองไปท่ายังอิ่มยังมาเช้าไอ้ท้องยังใหญ่ ขาจัง นั่งโดด นี่เนาะตัวที่ห้า นี่ ยอดไปเลย เออ โอ้ย ในตกเลย ต้องไปเจาะอันลืบมันคัก เดี๋ยวเงือก สอดเงือก ถ้ามันปึ๊ด มันเงือกบ่ได้อยู่ได้กันเลย พัง มาอีกแล้ว ปลาสูดมาเรื่อยๆ ปลา ปึ๊ดแล้ว ตัวที่เท่าไหร่แล้วปลาสูดนี่ ตัวที่สี่ว่ะ สามเนาะ สาม ตัวที่สาม หาก็ได้สามตัว ปลาสูดสาม แปดตัวแล้วรวมแปดเก้าตัวก็เป็นสาม ใส่ ใส่ ใส่หนึ่งผมเข่ง หมานขนาด เฮ้ย ขึ้นเฮือไปทุกคนแล้วเด้อนี่ จำยิงจริง เดี๋ยวกลับกันเนาะทุกคน กลับไปเฮ็ดก้อยปลาอยู่เฮือนก่อน คือเมาน้ำเลยเราเสียเนาะ อันเนี่ยเอาซ้ำเซตอันนี้นี่บ่เข้าเลยเนาะ ไม่เข้าเลย ไม่เข้า